హై హలో వెల్కమ్ టు మై ఛానల్ నాగోస్ కుకింగ్. అందరూ బాగున్నారా? ఈరోజు నేను పిల్లలకి చాలా ఇష్టం, పిల్లలకి పెద్దలకు కూడా చాలా ఇష్టం కేఎఫ్సి చికెన్ తాను మీ ముందుకు వచ్చాను. పర్ఫెక్ట్ ప్రాసెస్ అన్నది చూస్తే మీకు సేమ్ మీకు అక్కడ కేఎఫ్సీలో తిన్నట్టే ఉంటుంది. ఇంకా అంతకన్నా ఒత్తిగా తినాలంటే మనం అంత అంటే వాళ్ళు కొంచెం ఏంటి వాళ్ళు పెంచుకుంటే కోళ్ళు అలా ఉంటాయి, మన సైడ్ అలా దొరకవు. అదంతా కొంచెం ఇంజెక్షన్ చేసి అందుకే అంత లావుగా ఉంటాయి. అది మంచిది కాదు. ఇలాగే మన ఇంట్లో చేసుకున్నారనుకోండి మీరు కూడా టేస్టీగా తినొచ్చు. అదే కాస్ట్ తోటి ఒక 5-6 మెంబర్స్ అన్నా తినొచ్చు కదా అని నా ఒపీనియన్. మీ ఒపీనియన్ ఏంటి? ఇది ఈరోజు మన కేఎఫ్సీ చికెన్ ఎలా ఉండదో, ఎలా ఏం వేసుకోవాలో అన్నీ కూడా వీడియో స్కిప్ చేయకుండా చూడండి. నా ఛానల్ ఎవరు ఫస్ట్ టైం చూసేటట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అసలు రన్ అవ్వట్లేదు, చాలా డిసప్పాయింట్లో ఉన్నానండి. అంటే వ్యూస్ బాగానే వెళ్తున్నాయి, కాకపోతే ఏంటంటే ఎందుకో మరి అలా 1 ఇయర్ అయిపోయింది స్టార్ట్ చేసి, కానీ నాకంటా మించిన వాళ్ళు ఉన్నారు. వాళ్ళ బాధలు ఏంటో తెలియదు కదా. ఒక కంటెంట్ చూస్తే అబ్బా వీళ్ళు ఎంత బాగా రన్ అవుతుందో అనిపిస్తుంది. ఇది ఒక డిసప్పాయింట్మెంట్కి ఈరోజు ఎందుకో ఈరోజు అనిపిస్తుంది అలాగా. ఇన్ని రోజుల నుంచి వీడియోస్ అన్నా చాలా యాక్టివ్గా చేశాను, కానీ ఎందుకు ఈరోజు చాలా దిమ్ముగా అనిపిస్తుంది. ఎందుకు నా ఛానల్ వెళ్ళట్లేదని. పోలేండి, వెళ్తుందిలేండి అలా స్లోగా. నాలో అన్నా చూసేసి చేసేసి నాకు కామెంట్ చేయండి. మీరు ఒక వీడియో అన్నా సరే నాకు చూసి చేసి నాకు కామెంట్ చేస్తే నాకు అది తృప్తిగా ఉంటుంది కదా. ఎందుకంటే మీరు కూడా నా వంట చేశారన్న హ్యాపీనెస్ అన్న ఏదో ఒక రెసిపీ నా ఛానల్లో చాలా రెసిపీస్ ఉన్నాయి. నా దాంట్లో 500 వీడియోస్ వరకు ఉన్నాయి నా ఛానల్లో. మీరు దేంట్లో ఏది వెళ్ళి చూసినా సరే ఉంటుంది. మంచి మంచి బిర్యానీస్ ఉంటాయి, కర్రీస్ ఉంటుంది. ఇంకేమైనా కావాలి అని అడిగితే నేను మళ్ళీ పెడతాను కూడా. ఓకేనా? నా ఛానల్ ఇలాగే ఆదరిస్తూ ఉండండి. రండి కేఎఫ్సీ ఎలాగో చూసేద్దాం. కేఎఫ్సీ కోసం ఫస్ట్ మజ్జిగ అన్నది ఇలాగా అంటే పెరుగుని ఇలా కొంచెం వాటర్ వేసి మజ్జిగలా చేసి పెట్టుకోవాలి. ఇప్పుడు చికెన్ అన్నది కొంచెం ఇలా స్కిన్తో ఉన్నది తీసుకోవాలి. కేఎఫ్సీకి ఎప్పుడు కూడా ఇలా స్కిన్తో ఉన్నది తీసుకుంటే బాగుంటుంది, స్కిన్లెస్ బాగోదు దీనికి. ఇప్పుడు స్కిన్తో కూడా ఎక్కడా దొరకట్లేదు, తక్కువైపోయింది దొరకడం. అసలు అందరూ స్కిన్లెస్ అడగడం వల్ల నేను కొద్ది పెద్ద పీసెస్ తీసుకున్నాను. మీ ఇష్టం చిన్నగా కూడా తీసుకోవచ్చు. కేఎఫ్సీకి మనకు పెద్ద పీసెసే కదా ఉంటుంది, అందుకని నేను విత్ బోన్లెస్ 2 ఉన్నాయి. నీట్గా వాష్ చేసుకొని పెట్టుకున్నాను. ఇప్పుడు ఇది మనం ఫస్ట్ ఒక 2 అవర్స్ అన్నది నానబెట్టుకోవాలి. అందు గురించి నేను ఫస్ట్ ఈ ప్రిపరేషన్ అన్నది చూపించేస్తున్నాను మీకు. ఇప్పుడు మనం ఇందులో మీకు కారం పొడి ఎంత అయితే అంత నేను ఒక 2 చెంచాలు వేసుకుంటున్నాను. ఎందుకంటే ఇందులో ఇంకా మనం మిరియాల పొడి ఇవన్నీ యాడ్ చేస్తాం కదా. అలాగే ఉప్పు, మీకు కావాల్సిన పదార్థాలు మొత్తం కూడా నేను ఇందులో వేసేదే మీరు చూడండి. అలాగే ధనియాల పౌడర్ ఒక 1/2 టీ స్పూన్ ఇలా వేసుకుందాము. 1 టీ స్పూన్ ధనియాల, నేను ఇది కిలో చికెన్కి చెప్తున్నాను. అలాగే మిరియాల పౌడర్ ఒక 1/2 టీ స్పూన్, ధనియాల పొడి 1 టీ స్పూన్, మిరియాల పొడి 1/2 టీ స్పూన్, అలాగే జీలకర్ర పొడి కూడా 1/2 టీ స్పూన్, ఎక్కువ వద్దు. పసుపు ఒక 1/2 టీ స్పూన్ పసుపు. అలాగే మనం ఇందులో నేను అరోమిక్ మిక్స్ వేసుకున్నాను. మీరు దగ్గర అజినామోటో ఉంటే వేసుకోండి. అది వేసుకుంటే కొంచెం మనకి చైనీస్ డిష్ అన్నది కొంచెం బాగుంటుంది, ఆ ఫ్లేవర్ వస్తుంది. మరి మీరు స్కిప్ చేయాలంటే ఇలాంటి పౌడర్ తెచ్చుకోండి, మస్ట్గా వేసుకోవాలి. ఇందులో నేను ఇది 1 స్పూన్ వేసుకుంటున్నాను. మీరు చైనీస్ సాల్ట్ కానీ ఉంటే అదొక 1/2 టీ స్పూన్ వేసుకోండి, అదైతే ఎక్కడైనా దొరుకుతుంది. ఇందులో మీకు జింజర్ గార్లిక్ పేస్ట్ ఉంటే వేసుకోవచ్చు, కానీ ఎప్పుడు కూడా కేఎఫ్సీకి డ్రై ఇంగ్రీడియంట్సే వేయాలి, వెట్ వేసుకోకూడదు. అందుకని నేను ఇంకా మీకు ఇలా చూపిస్తాను. లేదు మా దగ్గర లేదు అనుకుంటే అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవచ్చు. నేను ఇలా డ్రై చూడండి, జింజర్ పౌడర్ అని దొరుకుతుంది, సొంటి పొడి అంటారు దీన్ని. ఇది కూడా ఒక 1/2 టీ స్పూన్ ఇలా వేసుకోవాలి. అన్నీ కూడా డ్రై ఉంటే బాగుంటుంది. వాళ్ళు మనకి బయట అమ్మేది ఎప్పుడు కూడా డ్రైదే. ఇది గార్లిక్ పౌడర్ అంటే వెల్లుల్లి పౌడర్. ఇది కేఎఫ్సీ చేయాలంటే ఇలాంటివి ఉండాలి. మీరు ఇది లేదు అయ్యో మా దగ్గర ఎలా అనుకుంటే పేస్ట్ వేసుకోండి. అలాగే ఆనియన్ పౌడర్ చూడండి, వైట్ ఆనియన్ పౌడర్. ఇది లేని పక్షంలో మీ దగ్గర వైట్ ఆనియన్ పౌడర్ లేనప్పుడు ఉల్లిపాయలు కట్ చేసుకొని కొంచెం కచ్చబిచ్చ మిక్సీలో చేసుకొని అది రసం వేసుకోవచ్చు. నేను ఇంకా అంత ప్రాసెస్ నేను ఈ మెటీరియల్ ఉంది కదా ఇదే వేసుకుంటున్నాను. అలాగే ఆనియన్ పౌడర్ 1 టీ స్పూన్. ఇప్పుడు ఇది మొత్తం ముందు మిక్స్ చేసుకొని అప్పుడు మనం మజ్జిగ అన్నది వేసుకోవాలి.
కొంచెం ఇలా ఉల్లిపాయలా తగులుతున్నాయి. ఇది మొత్తం కూడా ఇలా మిక్స్ చేసుకోవాలి. ఇంత బాగా మిక్స్ చేసుకుంటే మనకు అంత బాగా నానుతుంది అన్నమాట. ఇవి కూడా మొత్తం ఇంగ్రీడియంట్స్ మొత్తం కూడా కలుస్తాయి. ఇలా వింగ్స్లా తీసుకున్నాను, అంటే వాడు ఎలా కొట్టేసి ఇచ్చాడో నేను ఇంకా ఆ మాదిరిలో తీసుకున్నాను. మీకు ఇప్పుడు లెగ్ పీసెసే కావాలి అనుకుంటే కేఎఫ్సీ అంటే చేసి ప్రాసెస్ ఇదే. మీకు అందులో ఉన్నది లెగ్ జాయింట్లా కావాలని తీసుకోవచ్చు, ఇలా చెస్ట్ పీస్ తీసుకోవచ్చు, అలా మీ ఇష్టం. అది నేను వాడు ఎలా అయితే కొట్టేసి ఇచ్చాడో అలా తీసుకుంటున్నాను మీకు చూపించడం కోసం. కానీ స్కిన్తో తీసుకోవాలి, ఖచ్చితంగా స్కిన్ తోటే తీసుకోవాలి. ఇప్పుడు ఇలా కలుపునాక ఇప్పుడు ఇందులో మజ్జిగ వేసుకోవాలి. ఇలా జస్ట్ ఇలా ములిగి వరకే. మీకు ఉంది కదా, ఎంతైతే అంత వేసేసుకోకూడదు. ఇలా మనకి ఇది చికెన్ మొత్తం కేజీకి ఇలాగే ఇంత వేసుకోవాలి. ఇలా ములిగి వరకు ఉంచుకుందాం. ఇది ఇప్పుడు ఇలాంటి ఫుడ్ కవర్ ఒకటి తీసుకొని క్లోజ్ చేసుకుంటే ఎక్కడా కూడా ఏ రాదు, అయితే ఎయిర్ అన్నది వచ్చేస్తుంది. మీకు ఇది లేదనుకున్నా నాకు ప్లేట్ పెట్టుకోవడం, ఇంకా అది మనం ఏం చేయలేము. అది ఖచ్చితంగా దీనికోసం తెచ్చుకోలేము కదా. కానీ ఎప్పుడూ కూడా ఇలాంటివి చేసుకోవాలనుకుంటే డ్రై పౌడర్స్ ఉండేలా చూసుకోండి. తెచ్చి ఫ్రిడ్జ్లో పెట్టుకుంటే మనకు అవి ఎక్స్పైర్ అవ్వవు, లేదంటే ఎక్స్పైర్ అయిపోతాయి. ఇలా మొత్తం కూడా నీట్గా క్లోజ్ చేసి ఒక 2 hours నాననిద్దాం. ఫ్రిడ్జ్లో పెట్టుకోవచ్చు, బయట పెట్టుకోవచ్చు. మనకు అది మజ్జిగలో బాగా పులిస్తే అంటే ముక్కన పీల్చుకుంటే బాగుంటుంది అనమాట. అందుకు ఓకేనా. చికెన్ అన్నది మ్యారినేట్ చేసి ఫ్రిడ్జ్లో 2-3 hours పట్టిందండి నాకు. ఇంకా నైట్ అంతా మ్యారినేట్ చేసి పెట్టుకుంటే ఇంకా బాగుంటుంది. నేను ఈరోజు కేఎఫ్సీ చేయడానికి రీజన్ ఏంటంటే మా బాబు హాస్టల్లో అన్న విషయం తెలిసిందే కదా. వాడు ఏదైనా తినడానికి పంపించమంటాడు ప్రతి వీక్. ఒక్కొక్కసారి బిర్యానీ అవుతుంది, ఈ కేఎఫ్సీ అన్నది అడిగాడు, అమ్మ బయట నుంచి కేఎఫ్సీ కొన్ని, ఎందుకు బయట నుంచి అని చెప్పి చేస్తున్నాను. ఈరోజు రీజన్ అది కేఎఫ్సీకి. ఇది నేను చేసినట్టు మీకు చూపించినట్టు ఉంటుందని వీడియో అన్నది తీస్తున్నాను. ఇది నేను చికెన్ అన్నది ఇలా నానబెట్టి ఉంచుకున్నాను. ఇది మనం చేసుకుంటాం అనగా ఒక 1/2 hour ముందు తీస్తే కూలింగ్ అన్నది తగ్గిపోతుంది. కూలింగ్ తగ్గితే మనకి కొంచెం ఆయిల్ అన్నది పీల్చుకోకుండా ఉంటుంది. అందుకని ఇది కొంచెం కూలింగ్ ఒక 1/2 hour అవుతుంది నేను తీసి. ఇప్పుడు నేను ప్రిపరేషన్ ఎలాగన్నా చూపిస్తాను. ఇప్పుడు కేఎఫ్సీ కోసం మనం ప్యాటర్న్ అనేది కలుపుకోవాలి కదా, ఏంటో చూడండి. మైదా, కార్న్ఫ్లోర్, మైదా కంటే కొంచెం తక్కువ కార్న్ఫ్లోర్, కారం పొడి, బేకింగ్ పౌడర్, బేకింగ్ సోడా కాదు బేకింగ్ పౌడర్, అలాగే సొంటి పొడి అదే జింజర్ పౌడర్, మిరియాల పొడి, గార్లిక్ పౌడర్ అంటే వెల్లుల్లి పౌడర్, అన్నీ డ్రై ఇంగ్రీడియంట్స్ వేసుకోవాలి దీనికి. అసలు కేఎఫ్సీకి మామూలు వెట్టి వేసుకోకూడదు, అంటే అల్లం వెల్లుల్లి పేస్టులు ఇలాంటి మసాలాలు ఇవన్నీ వేసుకోకూడదు. ఇప్పుడు మైదా, అలాగే కార్న్ఫ్లోర్, ఇప్పుడు అదే జింజర్ పౌడర్, అదే అల్లం పౌడర్, అదే సొంటి పొడి అంటారు. అల్లం పౌడర్ అంటే ఏం కాదు, సొంటి పొడి, మిరియాల పొడి, వెల్లుల్లి పొడి, ఈ 3 కూడా వేసుకోవాలి. కారం పొడి, ఉప్పు ఎలాగా తెలుసు కదా, ఉప్పు చూపించలేదు. ఉప్పు మనం అందులో కొంచెం వేసుకున్నాం కదా చికెన్లోని, ఇప్పుడు కొద్దిగా చూసుకొని వేసుకోండి ఉప్పు. ఇందులో అందులో వేసాం కదా, ఇందులో వెయ్యాలా అంటే మరి ఇది చప్పగా వస్తుంది పిండి, మనం తింటుంటే బాగోదు. అలాగే 1 teaspoon బేకింగ్ పౌడర్. మీకు బేకింగ్ పౌడర్ ఎందుకు వేస్తారంటే ఉబ్బునట్టు వస్తాయి కదా, అది అందుకని బేకింగ్ పౌడర్ అన్నది వేసుకోవాలి. కొంచెం ఒత్తిగా అన్నది వస్తున్నాయి కదా, అది బేకింగ్ పౌడర్ వేస్తే అలా వస్తాయి. చిన్న చిన్న చిట్కాలు ఇవంతే. చిట్కాలు ఏంటి, ఆ సీక్రెట్స్ మనకు చెప్పరు. ఇప్పుడు మనం ఇలా కలుపుకున్న దాన్ని బాగా కలుపుకోవాలి. ఉప్పు అది ఒక పక్కన ఉండిపోద్ది, ఉప్పు కారం ఇవన్నీ బాగా మిక్స్ చేసుకొని ఇది పక్కన పెట్టుకుందాం. ఇప్పుడు మనం కలిపి పక్కన పెట్టినాం. నెక్స్ట్ కూలింగ్ వాటర్ అన్నది మనం ఇప్పుడు ఫ్రిడ్జ్ వాటర్ కూడా పక్కన పెట్టినాం. అదే కూలింగ్ వాటర్, ఫ్రిడ్జ్ వాటర్ అంటే. ఇప్పుడు ఇలా తీసి ఇది కూడా ఒక్కసారి మిక్స్ చేసుకోండి. ఇలా కూలింగ్ తగ్గితే బాగుంటుందని. సాల్ట్ అది కూడా మీరు కలిపినప్పుడు చూసుకుంటే మీకు ఐడియా ఉంటుంది. కొంతమందికి అంచనాగా వేయలేరు కదా.
ఇప్పుడు చికెన్ ఏదైతే ఉందో ఇదిగోండి, దీన్ని ఇలా ముంచుకోవాలి. ఇలా ఇలా పడితే మనకి పిండి లోపల వరకు వెళ్తుంది. ఇప్పుడు దీన్ని ఇలా పిండి మొత్తం దులిపేసి కూలింగ్ వాటర్లో వేయాలి. మనం దాన్ని ఏం డిస్టర్బ్ చేయకూడదు, జస్ట్ అంతే. ఇప్పుడు ఇది తీసి ఇలా వాటర్ అంతా కిందకి ఇంకిపోయిన తర్వాత మళ్ళీ పిండిలో వేసుకోవాలి. పిండి కోటింగ్ మళ్ళీ పట్టించి ఇలా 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 దులిపితే మనకు KFC షేప్ అన్నది వస్తుంది. నేను ఇంతకుముందు చేశాను వీడియో, అప్పుడు కార్న్ఫ్లెక్స్ వేసాను. ఇది కూడా మనకి అలా కరకరలాడుతుంది, క్రిస్పీగానే ఉంటుంది. కార్న్ఫ్లెక్స్ వేసుకుంటే వేసుకోవచ్చు, మీకు ఇష్టం. అది కార్న్ఫ్లెక్స్ అన్నది ఆప్షనల్. అది అది పాప్కార్న్స్కి అయితే బాగుంటుంది, దీనికైతే ఇలా సరిపోతుంది. ఇప్పుడు ఇలా పక్కన పెట్టుకుందాం. ఇవన్నీ కూడా ఇలా ముంచేసి పిండిలో ఐస్ వాటర్లో కూడా ఒక్కసారి ఇలా పెట్టాలి. ఇది తీసి పిండిలో పడేయాలి. ప్రాసెస్ కొంచెం పనితో కూడిందే, మరి నోటికి రుచిగా తగలాలంటే తప్పదు. ఇలా దులపడం వల్ల ఏంటంటే మీకు KFCలో షేప్ అన్నది అంటే ఇలా గజిబిజిగా ఉంటుందో అలా వస్తుంది అనమాట. ఇది పక్కన పెట్టిన ఇలా మొత్తం అన్నీ చేసి చూపిస్తాను. కూలింగ్ వాటర్లోని ఎందుకు వేసుకోవాలో అందరికీ డౌట్ ఉండొచ్చు. అది ఎందుకంటే కొద్ది క్రంచీనెస్ వస్తుంది కూలింగ్ వాటర్లో వేయగానే, అందు గురించి వేసుకుంటారు. మీరు ఇలాగా డైరెక్ట్గా ఇలా ఉంచుకోవచ్చు. లేదంటే ఈ పిండి ఒకసారి మళ్ళీ అంటే కొంతమందికి ఎక్కువ స్టార్టింగ్లో అనుకుని తడి చేయి పెట్టేస్తారు, దానివల్ల ముద్దలుగా ఉండిపోద్ది. అలా లేకుండా ఉండాలి అంటే కొంచెం జల్లించుకోవచ్చు పిండి. ఎప్పటికప్పుడు ఇదే పిండి కొంచెం జల్లించుకొని మళ్ళీ అదే పిండి అలా వాడేసుకోవచ్చు. కానీ నేను బాగానే చేసుకుంటున్నాను కదా, నేను ఆ ప్రాసెస్ చేయలేదు. మీరు ఒకసారి జల్లించుకొని చేసుకోవచ్చు, అలా కూడా చాలా బాగుంటుంది. చూసారు ఎంత ఉందో, అందుకే మీడియంలో పెట్టి వేయించుకోవాలి. ఆయిల్ అన్నది డీప్ ఫ్రై పెట్టుకున్నాను నేను, అది వేసుకుంటున్నప్పుడే. ఇది కొద్దిగా మీడియం ఫ్లేమ్లో పెట్టేసి వేయించుకోండి, ఎందుకంటే చికెన్ లోపల వరకు ఉడకాలి కదా, అందు గురించి. ఇప్పుడు ఇలా మరి ఆయిల్ ఎక్కువ వేడి ఉండకూడదు, ఉంటే మనకు మాడిపోయి లోపల అనేది ఉడకదు. పెద్ద పీసెస్ ఒకసారి వేసుకోండి, ఎందుకంటే చిన్న పీసెస్ మాడిపోతాయి, మళ్ళీ పెద్ద పీసెస్ ఉడకవు. అందు గురించి ఫస్ట్ పెద్ద పీసెస్ అన్నది వేసుకుంటే బాగుంటుంది. ఇలా మీడియంలో పెట్టి వేయించుకోండి. మీరు ఫుడ్ కలర్ కావాలంటే మీ ఇష్టం, లైట్గా ఫుడ్ కలర్ వేసుకోవచ్చు. కానీ నాకు ఎందుకు అలాంటివన్నీ ఇష్టం ఉండదు. ఫుడ్ కలర్ వేస్తాను, నేను వేయనాను కాదు, కానీ అలాగైతే కేక్ రెసిపీలోకి వెళ్తే ఫుడ్ కలరే వాడతాను. అది చెప్పలేము, కానీ దీనికి నాకు ఎందుకు ఇష్టం ఉండదు. ఎందుకు ఇలా చేసుకొని తింటే సరిపోతుంది కదా అని నా ఫీలింగ్. మీకు నచ్చితే లైట్గా వేసుకోవచ్చు, చాలా లైట్గా, మరీ రెడ్డిష్గా వచ్చేస్తుంది, బాగుండదు. ఇప్పుడు ఇది కొంచెం వేసిన కాసేపటికి మీరు గరిటె పెట్టి రివర్స్ చేసుకోండి. ఈలోపు ఇవన్నీ కూడా చేస్తాను నేను. నూనె అన్నది ఇలా చల్లారిన తర్వాత అది వేగిపోయిందని లెక్కండి. చూడండి అంత చల్లారింది. ఇప్పుడు హైలో పెట్టుకోవాలి. ఒక్కసారి హైలో పెడితే ఆయిల్ అంతా కూడా బయటకు వచ్చేస్తుంది, లేదంటే నూనె అన్నది తీర్చుకుంటుంది. సిమ్లో మీడియంలో పెట్టి కదా వేయించుకున్నాం, ఒక్కసారి హైలో పెడితే అది మళ్ళీ హీట్ అయ్యి మొత్తం దానికున్న ఆయిల్ బయటకు అన్నది రిలీజ్ అవుతుంది అన్నమాట. నెక్స్ట్ వెంటనే టిష్యూలో వేసుకోవద్దు, ఇలా పెట్టుకుంటే ఇంకేమైనా ఆయిల్ ఏమైనా ఉన్నా దీని కిందకి నుంచి ఇలా వచ్చేస్తుంది అనమాట. నేను ఇలా పెట్టుకున్నాను. దాన్ని నెక్స్ట్ ఏంటంటే టిష్యూ అన్నా పీల్చుకొని మళ్ళీ మనకే వస్తుంది కదా అని. ఇది ఇప్పుడు మొత్తం అంతా నూనె ఇందులో వేసుకొని ఇంకేమైనా చుక్క ఇప్పుడు మిగతావి కూడా ఇలా వేయించేసుకుంటాను. ఇదిగోండి KFC అన్నది రెడీ అయిపోయింది. ఎమ్మీగా ఉంది చూడండి. ఇదిగోండి అసలు ఎంత బాగుందో, అసలు లోపల కూడా మంచిగా ఉడికింది. ఉడకపోతే అసలు తినబుద్ధి అయ్యేది కదా. ఇలా ఈ KFC
టొమాటో కెచప్తో మంచి మాక్టైల్తో తింటే అదిరిపోతుంది. చాలా బాగుంది. ఇంట్లో ఇలా చేసుకొని, ఇది ఎంతో రెడీమేడ్ బయట కొంటాం, అదే ఇలా ఇంట్లో చేసుకొని తాగితే అది నాకు ఇష్టం ఉండదు కేఎఫ్సి. అందు గురించి నాకు తెలియదు మాక్టైల్ అన్నది తాగుతున్నాను. మాక్టైల్ రెసిపీ కావాలంటే కామెంట్ చేయండి, చేస్తాం ఖచ్చితంగా. చాలా చిన్నది, చాలా చిన్న వీడియో కూడా అవుతుంది, అది చాలా సింపుల్ కూడా. ఎందుకంటే కేఎఫ్సి కూడా ఇలా సింపుల్గా ట్రై చేసుకోవచ్చు మీరు. పెద్ద హడావడి కూడా ఏం అనిపించదు. ఇది మనకి ఇంత చేసుకుంటే ఇంకా ఉన్నాయి, ఇవే కాదు ఇంకా ఉన్నాయి. అన్నీ చేసుకుంటే ఇంట్లో 6-8 మెంబర్స్ మన కిట్టి పార్టీస్ అవనివ్వండి, ఫ్యామిలీ ఫ్రెండ్స్ బర్త్డే పార్టీస్, 1 కేజీ చికెన్ తెచ్చుకుంటే 8 మంది పిల్లలు తినొచ్చు. ఒకటైతే సరిపోతుంది పిల్లలకి. ఓకేనా? వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోదు. ఏమైనా డౌట్లు ఉంటే కామెంట్ చేయండి. బై ఫ్రెండ్స్.